যে আল্লাহু লেখা ইখানর মাঝে আছে, আল্লাহর নাম লেখা আছে ইখানো। খুব সুন্দরভাবে ইখানর মাঝে আল্লাহু লেখা আছে। আমি উবাত আছি, ইখানো একটা যে আল্লাহ লেখা আছে, ইখানর মাঝে আল্লাহু লেখা আছে গোল চত্বরর মাঝে। ইখানর মাঝে চতুর্দিকে গাড়ি অকল আইয়া তারা ইখানর মাঝে ঘুরাইয়া এক এক রাস্তা বায়দি এক একজন যায়। এবং আমার যে ভাই, আমার জয় আছইন আমার ভাই, আমরা দুইও ভাই কিন্তু আছি আজকে। আমরা কিন্তু রিক্সা দি অথবা আমরা সিএনজি দি আমরা মানে আইলাম নে, কিন্তু আমরার যারা ভাই অকল আছইন, প্রবাসে যারা থাকইন, অনেকদিন ধরি সিলেট দেখছইন না, তো তারারে দেখাইবার লাগি আমরা আটি আটি আমরা ছুটি গেছি, আমরা দুইও ভাই। ভালা লাগের নি তুমার? ভালা লাগে। মানে ঠান্ডা ঠান্ডা লাগের নি আজকে? না, আজকে ঠান্ডা খুব কম। তে যেবেদি আটইন তে ঠান্ডা কম যখন? আটরাম কি আর কি। আমরা যখন মারা যাইমু, মারা যাওয়ার পরে আমরার অউ যে মানে ইটা গাড়ি দেখরা, ইটা মারা যাওয়ার পরে আমরার কিন্তু শেষ যখন আমরার বিদায়, আমরার ঘর থাকি আমরারে যখন নেওয়া অইবো, তখন অটার মাঝে আমরারে তুলা অইবো, শেষ বিদায়। আল্লাহ আমরার হকলরে মাফ করো আল্লাহ। ওই দেখইন ইখানর মাঝে তারা এসএস পাইপ দি তারা বানাইয়া থইছইন। আমি যাওয়ার পথে দেখিয়া যাইরাম ইখানর মাঝে। আল্লাহু আকবার। ইখানো দোলনা, ওই দেখইন, দোকানর মাঝে দোলনা। মাশাআল্লাহ, মাশাআল্লাহ, আল্লাহু আকবার। দোলনাও অনেক ভাই অকলতে শখর বশতে দোলনাও তারা কিতা করইন, ও কিনইন। এরপরে লাশর যে কিতা আছে, ওই দেখইন, লাশ যখন বয়ানো অয়, ওগুলা তারা বানাইন, এসএস পাইপ দোকানর। ইটার নাম অইলো গিয়া। আসসালামু আলাইকুম, welcome to Sylheti online channel থাকি আমি শেখ জুয়েল আহমদ এই মুহূর্তে আছি। এই মুহূর্তে আমি আছি সিলেট রোজভিউ হোটেলর সামনে। তো সিলেট রোজভিউ হোটেল থাকি আটি আটি যাইমু অখন চণ্ডীপুল। আপনারারে একটু দেখাইমু। অনেক ভাই বইন অকল তারা বউত দিনর মাঝে তারা সিলেট তারা আইছইন না, প্রবাসে অনেক ভাই বইন অকল আছইন, তারা সিলেট শহরটারে খুব মিস কররা। অউ যে রাস্তা দেখরা, ইটা অইলো উপশহরর যে রাস্তা, উপশহরর রাস্তা দেখরা আপনারা। ওই দেখইন সিলেট যে আল্লাহু লেখা ইখানর মাঝে আছে, আল্লাহর নাম লেখা আছে ইখানর মাঝে। তারপর কি? খুব সুন্দরভাবে ইখানর মাঝে আল্লাহু লেখা আছে। এরপরে আপনারা দেখতা পাররা, বর্তমান অবস্থায় আমি আছি সিলেট যে প্রেসিডেন্ট রেস্টুরেন্ট আছে, অউ রেস্টুরেন্টর সামনে আমি আছি। লাইটিং করা খুব সুন্দর লাগে আসলে। রাতকের যে সিনারি, সিলেট শহরো যারা বউত দিনর মাঝে যারা আইছইন না, প্রবাসে আছইন, তারা কিন্তু ই রাস্তা বায় অনেক সময় অনেক চলাচল করছইন। একটা জিনিস অইলো গিয়া খুব ভালা লাগের, সিলেট শহরর যেখানো আমি উবাত আছি, ইখানো একটা যে আল্লাহ লেখা আছে, ইখানর মাঝে আল্লাহু লেখা আছে গোল চত্বরর মাঝে। ইখানর মাঝে চতুর্দিকে গাড়ি অকল আইয়া তারা ইখানর মাঝে ঘুরাইয়া এক এক রাস্তা বায়দি এক একজন যাইন। বিশ্বর বিভিন্ন জাগাত, বিভিন্ন ওয়ার্ল্ডর বিভিন্ন দেশো করোনায় অনেক ভাই বইন অকল লকডাউন অবস্থায় তারা আছইন, ঘরবন্দি হিসাবে তারা আছইন। তো আলহামদুলিল্লাহ, আল্লাহর গেছে আমরা লাখ লাখ শুকরিয়া, আমরার যে বাংলাদেশর যে মানুষ আছইন, তারা কিন্তু আরামসে তারা চলাচল করতা পাররা, বাজার হাটো যাইতা পাররা বা বিভিন্ন শহরো তারা যাইতা পাররা। কিন্তু আমরা আল্লাহর গেছে লাখ লাখ শুকরিয়া, আল্লায় আমরারে খুব ভালা রাখছইন। আর অন্যান্য দেশর তুলনায় আমরার দেশো মানে মহামারী বা করোনার যে রোগী অকল আছইন, মানে এত বেশি মানে আতঙ্ক নাই। আল্লায় আমরারে খুব ভালা রাখছইন, আপনারা দোয়া করবা, আমরাও আপনারার লাগি দোয়া করমু ইনশাআল্লাহ। আমরা কিন্তু ইখান থাকি রিক্সায় বা সিএনজি গেলাম নে, শুধুমাত্র যারা সিলেট বউত দিন ধরি সিলেট শহরটারে মিস কররা, অউ যে আমি রাস্তা বায়দি যাইরাম, অউ রাস্তায়, অউ ব্রিজ, অউ বায়দি কিন্তু অনেক প্রবাসী ভাই বইন অকল তারা প্রতিনিয়ত তারা চলাচল করছইন। কিন্তু আজকে ই ভিডিওটা দেখলে, ই লাইভ ভিডিওটা দেখলে অবশ্যই তারার যে ই রাস্তা বায় চলাচল করছইন, তারার অনেক স্মৃতি আছে, তারার মনো অইবো এবং ভালা লাগবো। অউ কারণে আমি ই ভিডিওটা করা। দেখইন, কিন্তু অখন কিন্তু রাইত অইগেছে, আর নাইলে আপনারা নদী দেখতা পারলা নে। ওই দেখইন, নদীর আশপাশ আসলে খুব সুন্দর, কিন্তু নদীর পানি অনেকটা শুকাই গেছে, অনেকটা শুকাই গেছে নদীর পানি। বর্তমানে আমি অউ ব্রিজর উপরে আছি, ব্রিজটা কিন্তু অনেক লম্বা, একটুক আটি আটি যাইরাম গিয়া, আর একটুক সামনে গিয়া চণ্ডীপুলর ওখানো যে মানে গোল চত্বর আছে বা অনেক মানে মানুষ অকল ইখানো আছইন। তবে আরোটা মজার বিষয় অইলো গিয়া, সিলেটর বর্তমান অবস্থা, আমি যখন গাড়ি থাকি লামছি, লামার পরে কিন্তু আমি দেখি খুব স্মার্ট মানুষ অকল আর খুব মানে শিক্ষিত ভাই অকল, তারা কিন্তু হুবার যে মোটরসাইকেল দি কিন্তু তারা হুবার করইন, তারা আমি লামা মাত্র আমারে তারা জিকাইরা যে, "ভাই, আপনে কুন জাগাত যাইতা? আইন, আমরা হুবার দি আমরা নিয়া দিয়া আই।" মোটরসাইকেল দি তারা হুবার করইন। আমি কইছি, "ভাই, ওকে, ঠিক আছে।" পরে আমি আর তারার ইখানে গেছি না, আমি রিক্সা এখান পাইলিছি, পাইয়া আমি রিক্সায় গেছি গি। হুবারও কিন্তু দুইজন উঠা মানে এলাও নাই, একজন উঠতই বা ড্রাইভার বা একজন আর প্যাসেঞ্জার একজন। তা আমার লগে আমার ভাই একজন থাকার কারণে আমি আর উবারে আইতাম পারছি না। আর নাইলে সিলেট কিন্তু বর্তমান অবস্থায় যে হুবারর যে সিস্টেমটা চালু অইছে, আলহামদুলিল্লাহ, অনেক ভাই অকলতর কিন্তু অনেক ইমার্জেন্সি থাকি যায় সিলেট আওয়ার পরে, তারা কিন্তু রিক্সায় বা অনেক সিএনজি, অনেক সময় অনেক জাম লাগি যায়। তবে আপনারা যদি কুনু ইমার্জেন্সি কুনু কাজে সিলেট আইন, মনে করইন এক স্থান থাকি আর স্থানো দ্রুত যাইতা, আপনারার চিন্তাধারা কররা যে সকাল যাইতা গিলা, আপনারা সিলেট আইয়াউ হুবার যেন আছে, সাইকেল, মোটরসাইকেল দি আমার ভাই অকল দি হুবার করইন, তারার লগে যদি যাইন গি, তারা কিন্তু চিপায় চাপায়, চিপায় চাপায় আপনারারে দ্রুত লইয়া যাইবা গি তারা, আপনারা মানে ইনো কুনু জামও পড়তা নায়। আর ওই দেখইন সিলেটর যে ব্রিজর দিক দিয়া আইট্টা যাইরাম, তবে আমি একটু দেখাই, ওই দেখইন, একটু ঘুরাই আমি, অনেক গাড়িও আর ইখানে, ওই দেখইন প্রচুর গাড়ি, অনেক লম্বা ব্রিজ। আমি প্রায় মাঝপথো আমি আইছি আটি আটি, কিন্তু সামনে যে সৌন্দর্য আছে একটু আপনারারে দেখাই। ওই দেখইন, আমি এবং আমার যে ভাই, আমার জয় আছইন আমার ভাই, আমরা দুইও ভাই কিন্তু আছি আজকে। আমরা কিন্তু রিক্সা দি অথবা আমরা সিএনজি দি আমরা মানে আইলাম না, কিন্তু আমরার যারা ভাই অকল আছইন, প্রবাসে যারা থাকইন, অনেকদিন ধরি সিলেট দেখছইন না, তো তারারে দেখাইবার লাগি আমরা আটি আটি আমরা ছুটি গেছি, আমরা দুইও ভাই। ভালা লাগে নি তোমার? ভালা লাগে। মানে ঠান্ডা ঠান্ডা লাগে নি আজকে? না, আজকে ঠান্ডা খুব কম। তে জেবে দি আটো কেনে তে, ঠান্ডা কম যখন? আটরাম কি আর কি। তবে ভাই অকল, একটু ঘুরাইলে আমি, ও দেখইন, সামনে যাইরাম, 1 মিনিটর ভিতরে ইনশাআল্লাহ আমি যাইমুগি, গিয়া আপনারারে দেখাইমু। ওই দেখইন, ইখানর মাঝে এসএসর দোকানো খুব সুন্দর করি বানাইয়া থইছইন। আমরা যখন মারা যাইমু, মারা যাওয়ার পরে আমরার ও যে মানে ইটা গাড়ি দেখরা, ইটা মারা যাওয়ার পরে আমরার কিন্তু শেষ যখন আমরার বিদায়, আমরার ঘর থাকি আমরারে যখন নেওয়া অইবো, তখন ওটার মাঝে আমরারে তুলা অইবো, শেষ বিদায়। আল্লাহ আমরা হকলরে মাফ করো আল্লাহ। ওই দেখইন, ইখানর মাঝে তারা এসএস পাইপ দি তারা বানাইয়া থইছইন। আমি যাওয়ার পথে দেখিয়া যাইরাম ইখানর মাঝে। আল্লাহু আকবার। ইখানো দুলনা, ওই দেখইন, দোকানর মাঝে দুলনা। মাশাআল্লাহ, মাশাআল্লাহ, আল্লাহু আকবার। দুলনাও অনেক ভাই অকলতে শখর বশতে দুলনাও তারা কিতা করইন, ও কিনইন। এরপরে লাশর যে কিতা আছে, ওই দেখইন, লাশ যখন বয়ানো অয়, ওগুলা তারা বানাইন এসএস পাইপ দোকানর। ইটার নাম অইলো গিয়া এসএস, শাহ আমানত এসএস মেটাল। আর একটু সামনে যাই গি, আমার ভাই অকলরে একটু দেখাইলাই। আর সিলেটর যেরাউ, সিলেটর যে ভাই বইন অকল যেরাউ জয়েন অইছইন, সকলেও জাজাকাল্লাহু খাইরান। সামনে অইলো গিয়া ইউনিক কাউন্টার, ওই দেখইন আপনারা দেখতা পাররা দূর থাকি ইউনিক কাউন্টার। এরপরে আমি একটু ঘুরাইলাই। এরপরে ওই দেখইন ইউনিক কাউন্টার থাকি ধইরা, এর বাদে অইলো গিয়া আপনার ওই দেখইন বিভিন্ন কাউন্টার, ইনো বিভিন্ন রেস্টুরেন্টও আছে, বনলতা রেস্টুরেন্ট, এরপরে আপন রেস্তোরাঁ, এরপরে আপনারা দেখতা পাররা লন্ডন এক্সপ্রেসর কাউন্টার অনেক দূরই, কিন্তু লন্ডন এক্সপ্রেসর কাউন্টার। সিলেট শহরর যে সৌন্দর্য আপনারা দেখরা, আপনারারে আরেকটুক দেখাই আমি, দেখাইলে অবশ্যই ভালা লাগবো। ও যে রাস্তা দেখরা, ই রাস্তাটা কিন্তু কিতা শেরপুর যাওয়া যায় ও রাস্তা দিয়া, ওই দেখইন শেরপুর যাওয়া যায় ও রাস্তা দিয়া। আইও আমরা যাইমু কিনা ইনশাল্লাহ। ওই দেখইন রাস্তা, সিলেট শহর। আমি আরেকটুক সামনে যাই গিয়া আপনারারে দেখাইলাই। আর ও রাস্তা বায়দি শেরপুর যাইন, ও রাস্তা বায়দি। আর এই মুহূর্তে আপনারা যারাও জয়েন অইছইন, সকল ভালা থাকবা, সুস্থ থাকবা। আর আমরা যাইমুগি, বিদায় নিলাম। আসসালামু আলাইকুম।